어디 찾으니까 또 없어요. 미리 여가 누가 걸어? 황토끼를 사실 처음 밟아봤는데 이렇게 부드러운 질감일지 몰랐어요. 너무 촉감이 부드럽고 발이 정화되는 느낌이에요. 그 숟가락 갖다 놓은 거 이거? 이유를 알아야지. 단달 내서 다 닦고 나오라고. 저걸 안은 막 여기는 조금 아까 여기 물 안 나왔어. 여기 조금 아까. 아 여기는 저기 안 돌아가도 조금씩은 나와. 아 뭐 근데 저기는 오르막이 안 나와.